여기도 레일바이크가 자주 왔다 갔다 합니다. 이거 좀 흔한 풍경이기도 하고 그러네요. 보시면 이렇게 원래 철도는 자갈이 있어야 되잖아요. 이쪽에는 좀 특이하게 자갈이 안에는 좀 모래도 백사장 모래 뒤덮여가지고 저렇게 하는 모습을 볼 수가 있고요. 차 번호가 41호 바이크인데 뒤쪽에는 파란색 부분 보라색으로 좀 커버를 좀 연장을 해가지고 한 모습 볼 수가 있네요. 전면부에 보시면 LED 라이트가 있는데 얘는 잘 안 써요. 얘는 좀 밤에 운행을 좀 하는 건 잘 모르겠고요. 아니, 직원분한테 지난번에 물어봤는데 얘는 잘 안 쓴다고 합니다. LED 라이트가 있어요. 이거 LED 라이트인데 이게 다 순정으로 다 장착된 것 같기도 하거든요. 네이버 근행 모습 담아드릴게요. 얘도 광촌 네이버처럼 똑같이 검은색 충격 흡수가 장치가 있는데 얘는 스펀징이 없어가지고 그냥 얘는 좀 그냥 고무줄 해가지고 하는 방식입니다. 쉽게 말하자면 이건 네이버크 충돌 방치입니다. 충돌 방치입니다. 얘는요. 네이버크 다시 돌아가려면 좀 휘청하기 때문에 좀 유턴식으로 만들어놔 저렇게 돌아가는 식으로 다 만들어놨습니다.